자동차 외형 복원 및 광택 전문점 세덴 파주점입니다. 오늘 작업 소개할 차량은 출고 5년 정도의 차량으로 몇 군데 수리와 함께 표면에 심한 스크래치 등으로 광택 작업을 요청하신 그랜저 IG 차량입니다. 특히 이 차량은 수리 부분의 이유가 모두 다른 상태로 입고되었는데요. 타 업체에서 수리한 트렁크 부분 재작업과 자가 수리하다 망쳐버린 좌측 앞핸더, 그리고 깊은 스크래치로 수리가 필요한 우측 앞핸더와 수리 후 광택 작업입니다. 타 업체 수리 후 재작업을 요청하신 트렁크 부분을 좀 더 살펴보면 이런 상태입니다. 사진에는 잘 나타나지 않지만 표면이 거칠고 광택면이 사라졌습니다. 이 부분은 좌측 앞핸더입니다. 고객님이 일회용 스프레이를 뿌려놓은 상태인데요. 역시 재작업이 필요합니다. 도장 부스에서 도장 작업 후 적외선 열 처리 중입니다. 모든 수리를 마치고 광택 작업을 해야 하는데 차량 표면의 본넷 상태입니다. 좌측 앞문짝 상태입니다. 심한 스크래치가 광택 작업으로 제거하기에는 만만치 않아 보이네요. 그 외 전체적인 광택 작업 전 이미지입니다. 출고 5년간 한 번도 광택 등 차량 관리를 하지 않은 차량 상태는 보시는 것처럼 상태가 무척 심각한데요. 최고의 퀄리티를 자랑하는 세덴 파주점의 광택 기술력으로 고객님 차량을 작업합니다. 판금 도장과 광택 등 모든 작업을 마쳤습니다. 본넷의 상태입니다. 생활기스와 얼룩이 사라졌습니다. 스크래치가 심했던 좌측 앞문짝입니다. 새 차처럼 작업된 차량을 보신 고객님은 믿고 맡긴 보람이 있다며 무척 좋아하셨는데요. 피로를 잊게 하는 최고의 칭찬이죠. 항상 안전 운전하세요.